గురించి మాట్లాడుతుంటే చిల్లరగా మాట్లాడేవాడు ఎవరు రావాడు రా బయటికి దమ్ముంటే బయటికి రా సిగ్గు స్థలం లేకుండా కూర్చున్నా ఇట్లాంటి వాళ్ళు ఉన్నటువంటి దేశం ఈ విధంగా ఆ విధవలు ఈ అమ్మాయిల వెనకాల కూర్చున్నారు ఈ అమ్మాయిల తర్వాత కూర్చున్నారు చూస్తున్నాను ఇందాకటి నుంచి వీళ్ళ మీలాంటి వాళ్ళకు దేశభక్తి చెప్పాలి వచ్చిందంటే మాకు సిగ్గుగా ఉంది ఇక్కడ దేశం పట్ల అభిమానం లేని వాళ్ళు మీరెందుకు ఇక్కడ కూర్చోండి విద్యార్థుల్లాగా ఉన్నారా మీరు స్టూడెంట్స్ లాగా ఉన్నారా ఆ డ్రెస్సింగ్ చూడండి హెయిర్ స్టైల్ చూడండి ఏం సాధించారని ఇంత గర్వపడుతున్నారు ఏం సాధించారని గర్వపడుతున్నారు మీరు